بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ކޮންމެ އިންތިޚާބަކާ ގުޅިގެން ވެސް އަޅުގަނޑުމެން އެންމެ ބޮޑަށް އަޑުއަހާ ވާހަކަޔަކީ ރިޝްވަތުގެ ވާހަކަ. އިންތިޚާބާ ގުޅިގެން ބަހާ ފައިސާގެ ވާހަކަ. އަދި މިއަށްވުރެސް އަޅުގަނޑު ކަންބޮޑުވާ ކަމަކީ، ބައެއް ފަރާތްތަކުން ވަރަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ އެބަ ބުނޭ، އެ ރިޝްވަތުގެ ގޮތުގަ ބަހާ ފައިސާ ނުވަތަ މުދަލުގަ ހިފާށޭ، އޭގެ މަންފާ ލިބިގަންނާށޭ. އެއާ އެއްގޮތަށް އަދި ވޯޓު ނުލިޔެއް ކަމަކު، އެ މަންފާ ލިބިގަތުމަކީ މައްސަލައެއް ނޫންކަމުގަ އެ ފަރާތްތަކުން އެބަ ފާހަގަކުރޭ. ނަމަވެސް އަޅުގަނޑުމެން ހަނދާން ކުރަންވީ ކަމަކީ، ރިޝްވަތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަޢުނަތް ލައްވާފައިވާ ޢަމަލެއް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، لعن الله الراشي والمرتشي. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ރިޝްވަތު ދޭ މީހާޔާ އަދި ރިޝްވަތު ހިފާ މީހާޔަށް ލަޢުނަތް ލައްވާފައި. ލަޢުނަތުގެ މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އެމީހަކު އެއްކިބާ ކުރުވުން. ވީމާ މިފަދަ ނުރައްކާތެރިކަން ބޮޑު ފާފަޔަކުން އަޅުގަނޑުމެން އެއްކިބާވާންޖެހޭ. ރިޝްވަތުގަ ހިފުމާ އަދި ރިޝްވަތު ބަހާދޭން ނުކުތުމާ މި ދެކަމަކީ ވެސް މި ފާފައިގެ ތެރެއަށް ތިމާ ހުށައަޅާ ކަމެއް. އަދި ރިޝްވަތަކީ ބޮޑުވެގެންވާ ފާފައެއް. ވީމާ ބޮޑެތި ފާފަތަކުން އަޅުގަނޑުމެން އެއްކިބާވާންޖެހޭ. އިންތިޚާބާ ގުޅިގެން ބަހާ ރުފިޔާ ފައިސާ ބަހާދިނުމަށް ވެސް އަދި އޭގަ ހިފުމަށް ވެސް އެއްވެސް ލޮބުވެތި ރައްޔިތަކު ނުކުމެގެން ނުވާނެ. އަޅުގަނޑުމެން މި ލާ ވޯޓަކީ އަމާނާތެއް. އެކަން އަޅުގަނޑުމެންނަށް ވިސްނޭ އެންމެ ހެޔޮގޮތެއްގަ އަދާކުރަންވީ. އަދި އެއާއެކުގަ ﷲ ތަޢާލާ ނަހީ ކުރެއްވި މިފަދަ ބޮޑެތި ފާފަތަކުން އެއްކިބާވަންވީ، ރިޝްވަތަށް ނޫނެކޭ ބުނަންވީ.